హాయ్ ఫ్రెండ్స్, నేను మీ మధుశ్రీ. నోరూరించి మిర్చి బజ్జీ తయారీ చూద్దామా? ముందుగా 10-12 బజ్జీ మిర్చిని కట్ చేసి విత్తనాలు తీసివేయాలి. పైన లిస్టులో చూపిన పదార్థాలను 1 టీ స్పూన్ ఆయిల్ వేసి బాగా కలిపి అందులో కొంచెం వాటర్ వేసి దోసెపిండి కంటే జారుగా వచ్చేలా కలుపుకోవాలి. అందులో మిర్చిని ఉంచి బాగా మరిగిన ఆయిల్లో జాగ్రత్తగా వేయాలి. చూడండి ఫ్రెండ్స్, మా హస్బెండ్ ఎంత చక్కగా జాగ్రత్తగా వేస్తున్నారో. బజ్జీలు బ్రౌన్ కలర్ వచ్చే వరకు ఉంచి మెల్లిగా తీసి టిష్యూ పేపర్ మీద వేసుకోవాలి. అలా టిష్యూ పేపర్ మీద వేయడం వల్ల బజ్జీలు క్రిస్పీగా చాలా టేస్టీగా ఉంటాయి. చూడండి ఫ్రెండ్స్, వేడి వేడి మిర్చి బజ్జీ రెడీ. మీరు తప్పకుండా ట్రై చేయండి. వీడియో నచ్చితే ప్లీజ్ లైక్ చేసి సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఆల్.